บาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพนับถืออย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อเฮาตวย เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ก็มาปะกับศรัทธาญาติโยมเป๋นประจ๋ำ ทุกวันอังคาร ก็จะปะกับต๋นตั๋วเก้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน รายก๋านนี้ก็จะปะกั๋นในตั้งแต่เวลา 3 โมง เถิง 5 โมงแลง โดยประมาณ ก็จะได้มาปะมาปบกั๋น นำสาระต่างๆ มาอู้มาจ๋ากั๋นในช่วงนี้ ช่วงนี้ก็ยังถือว่าเป๋นช่วงต๊ายของไตรมาส เข้าพรรษาก็ยังจะมีกิจกรรมต่างๆ กิจกรรมยกวัดมาบ้าน ฟังธรรมในพรรษา ก็ยังมีอยู่ ก็จะไปสิ้นสุดก็คงจะเป๋นออกพรรษาเนาะ ออกพรรษาละรายก๋านก็คงสิ้นสุด รายก๋านก๋านยกวัดมาบ้านก็คงจะหมดในช่วงพรรษา ปี๋หน้าฟ้าใหม่ก็ว่ากั๋น ปี๋หน้าฟ้าใหม่เฮาก็ว่ากั๋นไปแถมกำนึ่ง รายก๋านนี้ก็ออกอากาศตางสถานีวิทยุต่างๆ เช่นว่า สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ คลื่น 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่านสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดละปูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 จังหวัดลำปาง วัดบุญญาวาสวิหารเนาะ นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่ต๋อนบ่ายต๋อนแลงนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 1 ตุลาคม พุทธศักราช 2567 เดือน 12 เหนือ เดือน 10 ใต้ แฮมมานี่ 14 ค่ำ พร่ำว่าเป๋นวันโกน วันห่อวันดา วันพูกนี้ก็จะเป๋นวันพระวันศีล เป๋นวันเดือนดับ เดือน 12 ดับ ศรัทธาญาติโยม วันพูกนี้เดือน 12 จะดับแล้ว วันฮือนี่เดือนเกี่ยงจะออกแล้ว เดือนเกี่ยงหรือว่าเดือน 11 ใต้นะ จะออกแล้ว ศรัทธาญาติโยม สถานก๋ารณ์น้ำก็ยังน่าเป๋นห่วงอยู่ ก็ขอเป๋นก๋ำลังใจ๋ทุกท่านเน่อ สู้เข้าไปเนาะ ก็คนไทยบ่ละบ่ขว้างกั๋น คนไทยก็ยังส่งเสริม ส่งข้าวส่งของไปเป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยม อาจจะได้จ๊าไปหน้อย ก็อดเอาเนาะ บางทีมันก็ต้องจ๊า บางทีมันลงบ่ได้ บางทีมันเป๋นด้วยเหตุปัจจัยหลายๆ อย่าง ศรัทธาญาติโยมก็จะไปฟั่งไปฟ้าวไปใจ๋ฮ้อนล้ำไปเนาะ นี่ก็เป๋นก๋ำลังใจ๋หื้อผู้ตี้ถูกน้ำท่วมเนาะ น้ำท่วมย่อมพ่ายน้ำใจ๋ น้ำท่วมย่อมพ่ายน้ำใจ๋ เฮาคนไทยบ่ละกั๋น อย่างตี้อาตมาว่าไปตะวาเมื่อค่ำ อาตมาว่าน้ำท่วมมันพ่ายน้ำใจ๋ น้ำใจ๋มันนักเหลือน้ำท่วม เออ เนี่ยตี้อาตมาว่าไปตะวาเมื่อค่ำ ก่อนตี้จะได้ทำกิจกรรม ก่อนตี้จะปะกับกิจกรรมฟังธรรม ยกวัดมาบ้านช่วงพรรษา ก่อนตี้จะเข้าเถิงกิจกรรมส่วนนั้น อาตมาภาพก็ขอประชาสัมพันธ์งานเหียก่อน เต้าตี้มันมีอยู่เนาะ นั้นก็คือวันตี้ 18 ตุลาคม ก็นับจากนี้ไปแหม 17 วัน นับจากนี้ไปแหม 17 วัน วันตี้ 18 ตรงกับวันศุกร์นะ วันออกพรรษา วันแฮม 1 ค่ำ เดือนเกี๋ยงแฮม 1 ค่ำ นี่ก็ตังอำเภอดอยหล่อ แล้วก็อำเภอใก้เคียง เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะตี้เชิงดอยน้อยเนาะ ตี้ตี๋นดอยน้อยนี่นะ เวลา 6 โมงเป๋นต้นไป เปิ้นก็จะมีก๋านตักบาตรเทโว ศูนย์กลางของอำเภอดอยหล่อก็จะมาตี้นี่หมด ศูนย์กลางอำเภอดอยหล่อเฮา แล้วก็ใก้เคียง ก็จะมาทำบุญทำตานตักบาตรเทโวโรหณะ หรือว่าบางวัดบางวาก็เปิ้นจะจัดวัดใผวัดมัน วัดใผวัดมันก็มี แต่ศูนย์กลางของดอยหล่อนี่จะมาเนี่ย ดอยน้อยนี่ จะมีก๋านตักบาตรเทโวโรหณะขึ้น ในวันตี้ 18 ตรงกับวันศุกร์เนาะ ใผมีข้าวสารอาหารแห้ง ก็มาทำบุญฮ่วมกั๋น แล้วก็ จากนั้นก็ วัดดอนจั่น บ้านป่าจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นก็จะได้จัดงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ขึ้น วันตี้ 27 ตรงกับวันอาทิตย์เนาะ วันตี้ 27 ตุลาคม ใก้สิ้นเดือนแล้วนี่ อันนี้ก็แจ้งกับศรัทธาญาติโยมตังหลาย ไปฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็ต่อไปก็เป๋นงานกฐิน วัดอาตมาภาพ วันตี้ 10 พฤศจิกายน อันนี้ก็วัดอาตมาภาพก็จะได้จัดงานทอดกฐินขึ้น ถ้าใผจะฮ่วมกิ๋นฮ่วมตานกับอาตมาภาพก็ อาตมาภาพก็ก๋องละ 20 บาทเน่อ ใผจะเป๋นเจ้าภาพกฐินตวยกั๋น ก๋องละ 20 บาท ก็แจ้งตี้อาตมาได้ 0892140135 หรือว่า 0837611775 สองเบอร์นี้เน่อ ศรัทธาญาติโยมก็ติดต่อกับอาตมาได้ ถ้าใผจะฮับ ใผใค่เป๋นเจ้าภาพตวยกั๋น ใค่ทำบุญตวยกั๋น ใค่ทำบุญตวยกั๋นก็น้อมเจิญเจริญปอน แล้วก็ไปผ้าป่าธรรมะคลายเครียดปี๋หน้าเน่อ ปี๋หน้าวันตี้ 12 มกราคม 2568 อันนี้ก็เปิ้นจะมีผ้าป่าของธรรมะชมรมสถานีวิทยุ 104.50 รายการธรรมะคลายเครียด นี่ก็ปี้พิสมัย สุริโยดร ท่านหัวหน้า ท่านผู้ดำเนินรายการฝากข่าวมา แล้วก็วัดอาตมาภาพจะจัดปอยหลวงลวดประเพณีปี๋หน้าเหมือนกั๋น 30 31 เป๋นงานปอยหลวง แล้วก็วันตี้ 1 เมษายน 30 31 มีนาคม เป๋นวันปอยหลวง ห้างน้อยห้างหลวง แล้วก็วันตี้ 1 เมษายนเป๋นงานประเพณี อันนี้ก็ศรัทธาญาติโยมแจ้งไว้ แจ้งไปเรื่อยๆ นี่นะ แจ้งไปเรื่อยๆ ศรัทธาญาติโยมใผใค่ไปฮ่วมไปหาม ใค่ไปแอ่วปอยหลวง ใค่ไปประเพณี ก็น้อมเจิญเจริญปอนเน่อ 30 31 มีนาคม แล้วก็ 1 เมษายน 68 เน่อ อันนี้งานวัดอาตมาภาพ แล้วก็นอกนั้นก็ถ้าฟังหลวงลุงเปิ้นจะมีประชาสัมพันธ์ อันนั้นก็วัดไหนพ่องเอ้ยนะ อันนั้นก็ถ้าฟังหลวงลุงเน่อ หลายๆ วัดหลายๆ วา อันนี้เอาตี้มันอยู่ในมืออาตมาภาพนี่เนาะ ตี้มันอยู่ในมืออาตมาภาพก็ฟั่งประกาศไปเหียก่อน เอาละ ก็มาเถิงตี้จะได้ทำกิจกรรมฮ่วมกั๋น กิจกรรมยกวัดมาบ้านฟังธรรมก๋างพรรษา วันนี้ก็ยังเป๋นธรรมเรื่องโปราบ่าวน้อยผูกตี้ 5 เน่อ ธรรมเรื่องโปราบ่าวน้อยผูกตี้ 5 วันอังคารหน้าจบละ วันอังคารหน้าจบละ วันอังคารหน้าจะจบแล้ว ศรัทธาญาติโยม ธรรมโปราบ่าวน้อยนี่ มีตวยกั๋นหกผูก ผูกหน้านี้ วันพระหน้านี้จบ แล้วก็จะเอาธรรมเรื่องอื่นมาหื้อมันครบต๋ามจ๋ำนวนไตรมาสภาษาเหียเนาะ แล้วเฮาจะมีกิจกรรมก๋านตานผ้าวสา แน่ ศรัทธาญาติโยม กิจกรรมก๋านตานผ้านี่ก็คงจะเป๋นวันตี้ 20 ป๋ายอะ ประมาณบ่ 21 กับ 22 เนี่ยเน่อ ถ้าอาตมาจ๋ำบ่ผิดนะ บ่ 21 กับ 22 เนี่ย อาตมาจะได้มาทำกิจกรรมก๋านตานผ้าวสาเนาะ อ้าว ได้เวลาอันเลิศแล้ว ศรัทธาญาติโยมเฮาตี้อยู่ตังนอกตังป้าง เข้ามาเน่อ เข้ามาเน่อ เข้ามา เฮาจะได้ฟังธรรมกั๋นแล้ว ศรัทธาญาติโยม เข้ามาสู่ปะรำพิธี เข้ามาตี้ศาลา เข้ามาตี้พระวิหารเน่อ เข้ามาในพระวิหารเพะ เข้ามาเพะ นิมนต์พระสงฆ์องค์เณรนะครับ นิมนต์พระสงฆ์องค์เณรทุกรูปทุกองค์ เข้ามาตี้ศาลา เข้ามาตี้วิหารนี่เนาะ เข้ามาตี้ในวิหารเพะเน่อ เฮาจะได้เริ่มทำกิจกรรมแล้ว ป้อล่ามขันเกี้ยวตังสามเข้ามา ป้อล่ามเอาขันเกี้ยวตังสามเข้ามา ยกเข้ามา ขันเกี้ยวตังสามอะ เออ ยกมาเลย ยกมาเลย เอาละ เอาขันเกี้ยวตังสามวางไว้ แล้วก็มาจัดแจ๋ง จัดแจ๋งก๋านเตศน์ก๋านธรรมเหียเน่อ ป้อล่ามเน่อ จัดแจ๋งก๋านเตศน์ก๋านธรรมเหีย เออ อย่าไปฟั่งอู้กั๋นนะแม่ เอ๊ะ แต่เหลียวไปตางใดก็อู้กั๋นฮอ เออ ตกลงจะฟังเฮาก็ก่ำฟัง เฮาจะปิดไมค์แล้วเฮาจะป่อยแม่เขาอู้นะ เออ ก็ได้เฮาปิดไมค์หาห้อมแล้วเน่อ เออ ป่อยหื้ออู้เต๋มตี้นะ โอ้ย อู้อันใดก็แบ๊บๆๆๆ อู้อันใดก็แบ๊บๆๆๆ ไปหมดนี่ เออ เอาเข้ามา เออ ไปฟั่งอู้กั๋น อย่าไปล้ำไปเหลือ ตะกี้แม่เขาบ่อู้กั๋นกา ฮึ ด่าแล้วเน่อ อ้าว เอา เรียงลำดับไป เรียงไป กิจกรรม เฮาบ่ได้ใส่บาตรเมื่อแลง เอาอันนั้นลงอย่าได้เนี่ย เอาข้าวสารมาหยัง จะใส่บาตรบ่มี เปิ้นบ่ใส่บาตรเมื่อแลง อุ๊ย ลงอย่าได้ ลงอย่าได้น่ะ ใส่บาตรเมื่อแลงนี่ ไปมีตี้ไหน เออ บ่ฮู้กำเตื้อกา มันบ่ใจ้ล่างลู่ เออ เอาไว้ไปนึ่งบ้านเหีย ลืมไปอีก โอ้ย อี่แม่ลืมไป อาจ๋ารย์เหย อี่แม่เลยก๋อมข้าว นึกว่าเปิ้นใส่บาตร ว่ามันบ่ล้างนี่นะ อ้าว ป้อล่ามเฮา จุดเตียนธูปปู๋จาพระรัตนตรัย เอาจิก๊อบแดบนั่นนะ จิก๊อบแดบนะ บ่ต้องต๋ามธูปละ ถ้าอย่าต๋ามธูปต๋อนตี้มันบืนปู้น เอาไปจินอกปู้น จิก๊อบแดบนั่นเน่อ เอาหมู่เฮาพนมมือ แล้วก็ไหว้ตวย พนมมือไหว้ตวย พนมมือ พนมมือแล้วก็ไหว้ เอามาแล้วเนาะ เรียบร้อย ป้อล่ามเก๋ณฑ์ขันศีล ตุ๊ลุง เก๋ณฑ์ขันศีล เก๋ณฑ์ขันศีลเรียบร้อย เก๋ณฑ์ขันศีลหื้อเรียบร้อยเน่อ อ้าว เรียบร้อยบ่ เรียบร้อย จะทำพิธีแล้ว เอาป้อหนาน เอา อุ๊ยหนานถาลุกก่อ ลุกอยู่เนาะ อุ๊ยหนานถา มา ยกมือขึ้นนะ มาทำหน้าตี้ปู๋จารย์ อุ๊ยหนาน เอาละเน่อ ต่อไปนี้จะได้ทำพิธี เฮาจะได้ไหว้พระสมาทานศีลเน่อ กราบพระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม ไหว้พระพร้อมกั๋นเน่อ แล้วจะเอามาจุดเตียน จุดไปละ ปู่ล่ามเขาจุดไปละตะกี้ ปู่ล่ามอะเนี่ย ปู่ล่ามลิน ปู่ล่ามลอด อิมินา สกกาเลนะ พุทธัง ปูเจมิ อิมินา สกกาเลนะ ธัมมัง ปูเจมิ อิมินา สกกาเลนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 อ้าว ศรัทธาญาติโยมตังหลาย เอาไปจุดเตียนส่องธรรม เอาไปจิตังนอกนะ โยมตี้มาจากกรุงเทพฯ ก็เอาไปจิตังนอกนะ อย่ามาจิในนี่ มันเหม็นควัน เอาไปจินอกปู๊นเน่อ เอาไปจิตังนอกปู๊นเน่อ โยมเน่อ โยมตี้มาจากกรุงเทพฯ เอาไปจิ กรุณาเอาไปจิตังนอก ควันมันเหม็น ควันมันกลิ่นมันแฮง เนาะ เอาไปจิตังนอกนะ โยมตี้มาจากกรุงเทพฯ อะ ลุกขึ้น ลุกขึ้น อุ๊ย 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 เอาฝากคนหนุ่มไป เอาฝากคนตี้แข็งแรงไป อันงักเงก งักเงกอะ อุ๊ย อย่าไปหยัง บ่ต้องไป เอาฝากเปิ้นไป เอาฝากเปิ้นไป บ่ต้องลุก ลุกยาก แล้วก็งักเงก งักเงกไปเต้าเนี่ยใหญ่ มื่นเหียตังนอกอะ เอาไป เอาฝากเปิ้นไป ฝากเปิ้นไป ฝากเปิ้นไป แล้วสังฆทานของใผของมันเน่อ สังฆทานหื้อจ๋ำของตั๋วไว้ แล้วไปเปียสังเปิ้นไปเก็น เปียสังเปิ้นไปเก็นบ่ได้นะ อุ๊ยเอ๋ย โยมตี้ไป เอาไปจิ เอาไปจิ เอาไปจิข้างนอกนะ จิเตียนแล้วก็เข้ามา จุดเตียนส่องธรรมแล้วก็เข้ามา เข้ามา เข้ามา คะแนนไปหลงเน่อ ไปหลง นั่งแต๊บได้ก็นั่งนะ ถ้านั่งแต๊บบ่ได้ก็เก้าอี้มีปะเลอะปะเต๋อเน่อ เก้าอี้ เก้าอี้มี อ้าว อันนี้บริการหื้อ บริการหื้อเต๋มตี้ เก้าอี้ เก้าอี้บริการหื้อ อ้าว นั่งกั๋นหื้อเรียบร้อย นั่งกั๋นหื้อเรียบร้อย ญาติโยมตี้มาจากกรุงเทพฯ ก็อย่าอีบกั๋นนะ อย่าไปอีบกั๋นนะ อย่าอีบกั๋นเน่อ อย่าไปยัดกั๋นจ๋นอีบกั๋นนะ มันหายใจ๋ฝืด หายใจ๋ฝืด นั่งใผนั่งมัน หาตี้นั่งได้ หาตี้นั่งได้เน่อ ตี้นั่งใผนั่งมัน ก้นใผก้นมันเน่อ อุ๊ย ก้นใผก้นมันเน่อ ป้อแม่ ก้นใผก้นมัน เก้าอี้ใผเก้าอี้มัน ผ้าก๊อบใผผ้าก๊อบมัน ตี้พ่องก็นั่งผ้าก๊อบ ผ้าก๊อบบ่มี มีก้าผ้าแก๊บ นะ ก๊อบก็ได้ แก๊บก็ได้ เอา อี่แม่เขาว่าเต๊อะ น้ำผ้าก๊อบบ่มี มีก้าผ้าแก๊บ เอา แก๊บก็ได้ ก๊อบก็ได้ เนาะ อาราธนาธรรมแล้วนะ อาราธนาธรรมเน่อ กาโล ยันเต มหาวีโร มุนิรัสสมัง ธัมมามุตตมัง ธัมมเตสิตัง อนุกัมปิมัง ปัจจัง อาราธนัง กาโลมะ อุ๊ย นันทา วันนี้ วันนั้นเมื่อย เราก็หมอมื่นหูมื่นต๋า ไว้ได้เผาเหียก้าอี้ โอ้ คือว่าดีมา โอ๊ย บ่ได้เผาเจื้อ ก็ได้ไว้ได้เผา อุ๊ย นานละอี้ ไม่เงี้ย ก็มันแจ้งกับปากบ่ดี ก็ยิ่งมาเป๋นปู๋จานหื้อได้เน่อ โอ้ มากะ จุบ่ได้หรอ จุบ่ได้ จุบ่ได้ ว่ะ ว่าใหญ่ฮะ เตศน์ธรรมมากั๋นเนาะ เสียงก็บ่ดีหั้นนะ ศรัทธาญาติโยมเหย สุมาอภัยเน่อ เสียงก็บ่เข้าตี้เข้าตางเต้าฮอดบ่าเดี่ยวหั้น มันบ่เสี้ยงฤทธิ์เสี้ยงเดชมันนะ อย่างใดก็ได้อะ ฮอดมันจะหายแต๊ๆ มันก็คือ เนี่ย บ่าเดี่ยวมันบ่ใค่เสี้ยงฤทธิ์มันนะ เออ กิ๋นยาก็จะปอขม ขม ขม จ๋างปากจ๋างคอ ปอทกปอเสี้ยง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใฝ่ใจ๋ใฝ่ตังบุญ หื้อตานหนุนข้าวน้ำ วัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษา ปากั๋นมาแต่เจ๊า เปื้อจักมาเฝ้าฟังธรรมเตสนา จักเป๋นสันใดจา ขอศรัทธาตังหลายโปรดได้ติดต๋ามฮับฟังลำดับไป แต่ต้นติดสืบส้นตวยไปบัดนี้แด่เต๊อะ เอาละเนาะ วันนี้ก็จะได้มาต่อในผูกตี้ห้า ของธรรมในเรื่องโปราบ่าวน้อย ในผูกตี้สี่นั้น เปิ้นก็ได้เล่ามาเถิงว่า เจ้าพญาสีปี โอ้ จะมาลู่เอาเมืองปะทะของเจ้าโปรา แต่ว่าสู้นันทเสนบ่ได้ นันทเสนนี่ถือว่าเป๋นทหารเอกของเจ้าโปรา ในตี้สุดพญาสีปีก็พ่ายแพ้ แล้วก็ยกเมืองสีปีนั้นหื้อแก่เจ้าโปรา โดยไปรื้อเมืองปะทะนั้นขว้างเหีย ยกไพร่พลต่างๆ มาอยู่ในเมืองสีปีนั้น วันนั้นอาตมาได้เล่ามาเถิงนี่นะ ต่อไปก็จะเป๋นผูกตี้ห้าแล้วเน่อ เมื่อพญาสีปีปิ๊กไปแล้ว เจ้าโปราก็ครองในเมืองสีปีแห่งนั้น แต่ว่าเจ้าโปรานั้นก็มากึ๊ดใจ๋ว่ายังบ่มีภรรยา ยังบ่มีมเหสีเตื้อ หมู่เสนาอามาตย์ก็ปาลูกสาวมา ข้าราชบริพารเศรษฐีต่างๆ ก็ยกปาเอาลูกสาวมาเปื้อหื้อเจ้าโปราเลือก แต่ว่าเจ้าโปราบอกว่า บ่ถูกใจ๋ บอกว่าลูกคหบดี ลูกเศรษฐี ลูกคนชนบทต่างๆ บ่เป๋นตี้เปิงใจ๋ บ่ใจ้บุพเพอรวาทเปิ้นเนาะ มันต้องบุพเพอรวาทเปิ้นอะ บ่ใจ้บุพเพอรวาทเปิ้น เปิ้นบ่เอา ก็มา จาวบ้านจาวเมืองก็มาว่า โอ้ บ่าเดี่ยวนี้นะ ขอเดชะพระอาญามิพ้นเกล้า พระองค์บ่มีมเหสี แล้วแถมหน้อยใผจะมาสืบแตนบ้านแตนเมือง ลูกก็บ่มี โอรสธิดาก็บ่มี จะเยียะจาใดเอกอะ เออ ใจ๋เย็นๆ ก่อนเนาะ เฮาหาบ่ได้กำเดียวนะ ใจ๋เย็นๆ ก่อน ว่า เจ้าโปราก็ บ่เปิงใจ๋ใผสักคน คืนนึ่ง ขณะตี้เจ้าโปรานั้นนอนหลับเนาะ บรรทม นอนหลับไป นันทเสนก็ได้ไปเซาะเอี่ยว เปื้อจะไปเซาะหาพระมเหสีมาหื้อพระเจ้าโปรา นันทเสนนี่มีฤทธิ์เหาะได้เหรอ เหาะ คนเมืองเขาว่าซานไป เหาะซานไป เปื้อจะไปเซาะหาพระมเหสีหื้อเจ้าโปรา ไปบ้านน้อยเมืองใหญ่ เหาะไปนะ เหาะไปบ้านน้อยเมืองใหญ่ก็ เอ๊ะ ไปผ่อก็บ่ตรงต๋ามลักษณะของเจ้าเหนือหัวเฮา ก็เลยเข้าไปตี้เมืองพาราณสี ศรัทธาญาติโยม นันทเสนนี่นะ เข้าไปเมืองพาราณสี ก็ไปส่องผ่อปราสาทเจ็ดจั๊นนะ ซึ่งเป๋นปราสาทเสาเดียวของนางอินป๋อน ลูกสาวของพระเจ้าพรหมทัตนี่นะ นันทเสนก็ขึ้น ลักย่องขึ้นไป ไปลักแง้มหน้าต่างปราสาทผ่อ โอ้ นี่ก่าใจ้เลย พระมเหสีของเจ้าเหนือหัวเฮา ตรงต๋ามลักษณะต๋ำรานี้ ใจ้เลย เปิ้นได้เป๋นบุพเพสันนิวาสกั๋นมาตั้งแต่ต้นมา แม่นแล้ว แม่นแล้ว เออ แม่นอีหลีว่ะ นันทเสนก็เลยฟั่ง เหาะปิ๊กมา พอปิ๊กมาก็ขึ้นสู่ปราสาทของพระเจ้าโปรา ยามนั้นพระเจ้าโปราก็บรรทมแต่ยังบ่หลับ นอนบ่หลับ กึ๊ดเหมือนกั๋นว่าจะไปหาพระมเหสีไหนตี้ถูกต้องต๋ามต๋ำรา นันทเสนก็ไปเคาะหน้าต่าง ไปเคาะหน้าต่างก๊อกก๊อกก๊อกเนาะ เจ้าโปราก็บอกว่า ใผเนี่ย ใผมาเคาะประตู๋ ข้าพระองค์เอง ใผอะ โอ้ย ข้าพระองค์ นันทเสน เอ้า นันทเสน มีเรื่องหยังกาหือ เถิงได้มาฮ้องกั๋นดึกๆ ดื่นๆ อย่างอี้ มีพระเจ้าค่ะ นันทเสนว่านะ มีพระเจ้าค่ะ มีเรื่องหยัง เจ้าเหนือหัว เจ้าเหนือหัวได้คู่ครองตี้ถูกต้องต๋ามลักษณะแล้ว ข้าพระองค์ไปหันมาแล้ว ข้าพระองค์เถิงได้มาฟั่งมาบอกเจ้าเหนือหัวนี่ไง ฮะ แต๊กานันทเสน โอ้ จริงพระเจ้าค่ะ ขอเอาหัวเป๋นประกั๋นนี่เหรอ โอ้ เมื่อนันทเสนได้เล่าหื้อต๋ามต๋ำราของตี้นันทเสนได้ไปหัน ปรากฏว่าเจ้าโปรา ปะโธ่ ตกหลุมฮักเขาตันที แต๊กานันทเสน โอ้ย เฮาอยากจะหัน เฮาอยากจะหันเหลือเกิน นี่เหรอ นันทเสนปาเฮาไปได้ก่อ ได้พระเจ้าค่ะ พระองค์ขะใจ๋ขี่คอข้าพระองค์ไป แล้วข้าพระองค์จะไปแบบเร็วด่วนจี๋ไปรษณีย์จ๋า เจ้าโปราก็ขึ้นขี่คอนันทเสน นันทเสนก็ปาเหาะ ดู เอาคนสมัยก่อนเหาะได้นะ นันทเสนปาเหาะไปเถิงปราสาทของนางอินป๋อน แล้วก็ไขหน้าต่างปราสาท เมื่อเจ้าโปราได้หันแล้วก็บอก โอ้โห ถูกอี้ก้า ใช่เลย ใช่เลย ตรงประเด็นของเฮาเลย นันทเสน ตรงประเด็นของเฮาเลย เอ๊ะ ว่าแต่ว่า นันทเสน เฮาชักอยากจะได้นางนี้ไป เฮาอย่างใดดี ถ้าเฮาอุ้มไปนางก็คงตื่น นันทเสนบอก บ่มีปัญหาพระเจ้าค่ะ ข้าพระองค์จะเสกมนต์หื้อนางหลับ แล้วเฮาก็ลักตั๋วนางนี้ไปก่ะ เอาแล้วถ้าเกิดว่ามีทหารติดต๋ามมาลอ บ่ยากพระเจ้าค่ะ เชื่อหัวข้าพระองค์ก่ะพระเจ้าค่ะ นันทเสนก็ไปตัดไม้มา ตัดไม้เป๋นต้อน เป๋นต้อน เป๋นต้อน แล้วก็เสกมนต์เข้าไป ปรากฏว่า ไม้เหล่านั้นก๋ายเป๋นวอก เออ ไม้เหล่านั้นก๋ายเป๋นวอก อันล่ะ นันทเสนนี่หัวมันเน็ดนะ แล้วก็ฟั่งอุ้มนางอินป๋อน แล้วก็หื้อเจ้าโปราขี่คอไปเลยพระเจ้าค่ะ แทนแทน แตนแตน ลาลาลา เอ๊ะ นันทเสนนี่เน็ดนะแด่ เหาะไปเถิงปราสาท เมื่อเถิงปราสาทวางนางอินป๋อนลง ปรากฏว่านางอินป๋อนตื่น เมื่อตื่นมาก็โวยวายต่างๆ นานาว่า ถ้าเมืองนี้เป๋นตี้ไหน ตี้นี่เป๋นตี้ไหน บ่ใจ้ตี้ข้านี้ ฮ้องนางกำนัลต่างๆ ปรากฏว่านางกำนัลตังหลายก็บ่มี เจ้าโปราก็ได้ปลอบโยนต่างๆ นานา อู้เหตุผลหื้อต่างๆ นานา เจ้าปี้หยังขี้ลักน้อง ลักน้องมาอย่างอี้มันผิดผีนะ บ่ผิด กำเดียวก็ไปขอป้อต๋าแม่ยาย เสด็จป้อต๋าเสด็จแม่ยาย บ่มีปัญหา โนพรอมแพรม มีหรอ ก็นางอินป่านก็เยียะใดอ่ะ มืดก็มืดนี่ ก็จ๋ำเป๋นต้องหยาบอยู่กับเจ้าโปรา วันพูกเจ้าโปราก็ตี๋ก๋องฮ้องเปล่ากั๋น อภิเษกอดิเรกมงคลยกนางอินป่านเป๋นมเหสี อะโหล เออ อะโหลวะ มันง่ายขนาดนั้นเลยเนาะ จะก้าวไปเถิงฝ่ายเมืองพาราณสี นางกำนัลลุกเจ๊ามานางกำนัลก็ได้นำเอาน้ำซ่วยหน้ายาสีฟัน ของต่างๆ รวมเถิงของกิ๋นของหว้า จะเอาไปหื้อนางอินป่าน ปรากฏว่าเข้าไป ปรากฏว่าวอกเต็มในห้อง โธ่ หมู่สาวกำนัลหมู่นั้นก็ปวดโธ่ โดนวอกเอาหยังขว้างต่างๆ วอกเอาหยังขว้างต่างๆ นานา โว้โธ่ โล่นกั๋น โล่นกั๋น เจ้าเหนือหัวเพคะ เจ้าเหนือหัวเพคะ เออ อะหยังกั๋นนี่นางสนมกำนัล เกิดหยังขึ้น เกิดเรื่องใหญ่ละเพคะ มีหยังกา พระธิดาอินป่านหายไปเพคะ หา เยียะอย่างใด ลูกอินป่านเฮาหายไปไหน บ่ฮู้เพคะ มีก้าวอกเต็มไปหมดเพคะ ว่า โฮ้ อันนี้อย่างใดเนี่ย สูเขาย่อมบ่ผ่อ หม่อมฉันเขาเผลอไปหน่อยเพคะ เออ กำเดียว เผลอไปหน่อย เดี๋ยวกูจะมาสำเร็จโต้ษสูเขา ถ้าบ่ได้ปะลูกสูเขา บ่ได้ปะลูกกู สูเขาต๋าย อัน พระเจ้าพรหมทัตก็ไปส่องผ่อ ปูดโธ่ วอกเต็มในห้องของนางอินป่าน โห แสดงว่ามีมือดีมาลักเอาลูกเฮาไป แล้วก็เอาวอกมาใส่ ปาดโธ่ ธัมโมสังโฆ เอกะเนาะ ก็ฮ้องเจ้าใจ๋ราชนะ เจ้าใจ๋ราชนี่เป๋นอ้ายของพระธิดาอินป่าน เจ้าใจ๋ราชนี่เป๋นพระโอรสลอ เป๋นลูกบ่าวไอ้เต๊อะ ใจ๋ราชมานี่ก่อนลูก นี่ลอ มีหยังพระเจ้าข้า เสด็จป้อ บ่าเดี่ยวนี้น้องตั๋วเก่าหาย เออ น้องมึงหาย หายไปไหนพระเจ้าข้าก็บ่ฮู้ จะต้องมีมือดีมาลักเอา บ่าเดี่ยวนี้ จะเยียะจาใด ในห้องของน้องมีก้าวอกเต็มไปหมด จริงเหรอพระเจ้าข้าเสด็จป้อ จริง ถ้าบ่จริงก็หื้อลิงเป๋นวอกเต๊อะ เอา ก็ลิงมันก็เป๋นวอกกั๋นเนาะ อู้ใหญ่อะ ลิงมันบ่เป๋นวอกได้ไง เอ้า เจ้าใจ๋ราชไป โปโท วอกต่างๆ นั้นหกโยนเข้าใส่ พ่องก็ขบ พ่องก็ตึ๊ด พ่องก็หยาด พ่องก็เอาหยังขว้าง อะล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 ะ เออ แหล่งปัดแหล่งหาย โอ้ แสดงว่าคนมือดีลูกเนี่ย ก็เลยหื้อเสนาอามาตย์ไปสืบดู ปรากฏว่าเสนาอามาตย์ป๋อมตั๋วเป๋นป้อก๊าลอ ป้อก๊าขายยา มาเอายาพ่องว่า ยาต้ม ยามัด ใผเป๋นนิ่วเป๋นใหญ่ได้หมด เอ้ล่ะ ขายยาไป ทีนี้เปิ้นก็อู้กั๋นว่า เจ้าโปรา พระเจ้าโปราได้พระมเหสีจื้อนางอินป๋อน หมู่ทหารก็ หมู่ตี้เป๋นป้อก๊ายาก็ฟ้องไปรายงานหื้อกับพระเจ้าพรหมทัตและเจ้าใจ๋ราชทรงทราบ เมื่อพระเจ้าพรหมทัตกับเจ้าใจ๋ราชฮู้อย่างอั้นก็ ปั๊ดโธ่ โธ่ โธ่ มันหยามน้ำหน้ากั๋น เห็นล่ะ ฮะ หนอยนี่แน่ ปู่ติ๊บกอกยา ช่า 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 ปู่ตากอกหมาก มาลักลูกกูหรือ มาลักน้องกูหรือ อย่าอยู่เลยมึง นี่ล่ะ ก็เลยฮ้อง ตี๋ก๋องฮ้องเป่ากั๋น ว่า วันพูกนี้นะ เสนาจ๊าง 70,000 ตั๋ว เสนาม้า 70,000 ตั๋ว เสนารถ 70,000 กั๋น น้ำมันบ่ว่า เติมหื้อเต๋ม รถกั๋นใดลุ ถีบลงเหวเหีย อ๋อเหรอ รถคันใดบ่แข็งแรงจะไปเอาไป เอาเก๋งโก้ เอาเก๋งกาเบนซ์กาไป ถ้าบ่ใจ้เก๋งใจ้เบนซ์จะไปเอาไป อีหล่อ อะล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 ะ เสนารถ 70,000 คัน และเสนาเตียวแหม 70,000 คน วันนี้เฮาจะไปฮบเอา เปื้อเอาลูกเฮาคืนมาหื้อได้ ฮ่าฮ่า ฮู้จักใจ๋ราษฎร์น้อยเหียแล้ว อีหล่อ ฮ่าฮ่า มันเซาะหาตี้ตาย อีหล่อ เถิงเวลาวันพูกเมื่อเจ๊า เสนาตังสี่ก็มาประสุมจุมนุมกั๋นเต็มกั๋น อ้าว สตาร์ทรถ นี่ล่ะ ปะโถ รถมันกระหึ่มบ่ได้หมดเนาะ เลขรถ 70,000 คันน่ะ รถเก๋ง รถเบนซ์ รถต่างๆ ปากั๋นไปกั๋นจืดจัดจืดจัดเนาะ โอ้ น้ำมันบ่อั้นนี่ล่ะ พระเจ้าพรหมทัตว่าน้ำมันบ่อั้น แต่ถ้าคันไหนเกิดเสียก๋างตาง ถีบลงเหวเลย โอ้โห โหดไปก้าเนาะ ไปจ๋นเถิงเมืองสีปีตี้เจ้าโปราอยู่ เขาก็ยิงปืนเข้าไป ยิงปืนเข้าไป แล้วก็ส่งจดหมาย เอาจดหมายเนี่ยมัดกับบดินทร์กี่ขว้างเข้าไป พระเจ้าโปราเอามาอ่านดู กูคือพระเจ้าพรหมทัต ไอ้พญาเมืองสีปีมาลักลูกกูไป ถ้าฮักตั๋วกั๋วต๋าย ส่งลูกกูคืนมา ถ้าบ่อั้นกูจะเข้าไปฮบ กูจะเข้าไปลู่ไปญาติเอา แล้วจะยับเจ้าพญามันมาตัดคอ นี่เหรอ ทีนี้ก็ พระเจ้าโปราอ่านดู จาวเมืองก็โกลาหลโอลหม่าน ก็พ่องก็ขี่หลังป้อตา พ่องก็ขี่หลังแม่ยาย สะพ่องก็อุ้มหมาเป๋นลูก พ่องก็อุ้มแมวเป๋นลูก ยุ่งยะยะยุ่งยะ พ่องก็จูงคนเฒ่าโล่น หาว่าลูกตั๋วเก่า พ่องก็กั๋ว พ่องก็ขี้ พ่องก็เยี่ยว สุมาเต๊อะ ถ้าเจ้าโปราบอก สต๊อป อยู่เมาอดๆ อยู่เฉยๆ สูเขาบ่ถ้าออกไปไหน อยู่นี่ สต๊อป อยู่เมาอดๆ สต๊อป อยู่เมาอดๆ อยู่เฉยๆ บ่ต้องไปไหน แล้วก็บัญชาหื้อนันทเสนเป๋นผู้ออกรบ นันทเสนก็น้อมรับคำสั่งพระเจ้าข้า ว่าแล้วก็ออกไป นันทเสนไปปะใส่เจ้าใจราช ทีนี้ก็มีก๋านต่อสู้กั๋น เจ้าใจราชก็มีมนต์ นันทเสนก็มีมนต์เหมือนกั๋น เจ้าใจราชขึ้นบนอากาศ นันทเสนก็ขึ้นตวย เจ้าใจราชยกบ่าหิน ยกก้อนหินก้อนผาทุ่มลงมา นันทเสนฮับได้ ลา นันทเสนนี่มันใจ้ย่อยๆ เนาะ นันทเสนกับเจ้าใจราชก๋ำดาบมา เงื้อฟัน นันทเสนก็เอาดาบเข้าฮับ เป๋นไฟออกมาเม็บ มาเม็บ นันทเสนเสกเป๋นงู เสกเป๋นพญานาค เจ้าใจราชเสกเป๋นพญานาค นันทเสนเสกเป๋นครุฑ เหรอ ไอ้เจ้าใจราชเสกเป๋นไฟ นันทเสนเสกเป๋นน้ำ อันเหรอ กู้นี้สูสีคู่ขี้กั๋นเนาะ เจ้าใจราชเสกเป๋นไฟ นันทเสนเสกเป๋นน้ำ ดับไฟ เจ้าใจราชเสกเป๋นฝน นันทเสนเสกเป๋นลม เนาะ อัลลอฮ์ อัลลอฮ์ ญาติโยมว่าใผจะชนะ ต่อสู้กั๋นดุเดือดเลือดพล่านเลย ศรัทธาญาติโยม เจ้าใจราชเอาหอกปุ้ง นันทเสนเอาอกเข้าฮับ แต่ไม่เป็นไร ไม่เป็นไร เนี่ย นันทเสนนี่ก็เน็ตนะเนาะ นันทเสนก็ทำต่างๆ นันทเสนเสกเป๋นครุฑนะ ปรากฏว่าเสกเป๋นพญาครุฑ นันทเสนก็เสกเข้ามาเป๋นนั้น เป๋นนกอินทรี เป๋นเหยี่ยว เป๋นฮุ้งอะ มาหยุมเอาพญาครุฑไปกิ๋น นันทเสนเสก เจ้าใจราชเสกเป๋นควาย นันทเสนเสกเป๋นเสือ ล่ะ สู้กั๋น ล่ะ ผมพากย์ไม่ทันเสียแล้ว ผมพากย์ไม่ทันเสียแล้ว เพราะว่าเสียงผมแหบ โอ้ ใจ๋จริงเนี่ย โอ้ เนาะ ถ้าเสียงบ่แหบนี่ม่วนนะ โอ้ เอาฮู้ว่าสุมาเต๊อะ โอ้ นั้น เจ้าใจราชมาได้วิธีไหน นันทเสนฮับได้หมด เจ้าใจราชเสกคนแวดล้อม แวดล้อม นันทเสนก็เสกคนแวดล้อมตี๋หัวกั๋น มนต์ต่อมนต์ จ๊างจนจ๊าง ศรัทธาญาติโยมสู้กั๋น ทุกคาบเจ๊าแลงหงายเอลอ เจ้าใจราชก็บอกว่า มึงเอาน้องกูมา เอาน้องกูมา บ่าเดี่ยวนี้กูจะมาเอาน้องกูคืน นันทเสนบอก ก็น้องสูมีอย่างนี้ ย่อมไปอยู่กับนางวอก บนวอกเต็มหั้นน่ะ ย่อมไปอยู่ตวยมัน หน่อยแน่เฮลอ เจ้าใจราชก็ฮือขึ้นมาแถม นันทเสนก็ท่าฮับแถม เจ้าใจราชมัดซ้าย นันทเสนมัดขวา เออ เอาล่ะ เจ้าใจราชเข้าซ้าย นันทเสนเข้าขวา อัลลอ มันบ่เสียเปรียบกั๋นลอ ผมพากย์ไม่ทันเสียแล้ว เจ้าใจราชยอบเอานันทเสน นันทเสนสะบัดตั๋ว ยอบเจ้าใจราชฟาดลงดิน โอ้ ศรัทธาญาติโยม ม่วนนา โอ้ ม่วนขนาด แต่ว่าในขณะเดียวกั๋น ธรรมมันมาจบเหียแล้ว เออ ธรรมผูกตี้ห้ามันมาจบ ซื่อนี่ปอดี โอ้ ผมพากย์ไม่ทันเสียแล้วนะ เอาไว้ผูกหน้าเน่อ ผูกอวสาน จะเป๋นอย่างใดนั้น ผูกหน้านี้อวสานแล้วนะ หวือเหวียดเฉียดฉิวแต๊ เล่าไปก็ม่วนไปติ๊กๆ แต๊ เอามันจบวันนี้บ่ เอาไว้พ่อง เอาไว้พ่อง ไว้พ่อง มีหกผูก เอาไว้พ่อง เอาไว้พ่อง ไว้ เผื่อเอาไว้วันก๋านหน้าพ่อง วันนี้แบ่งไว้เต้าอี้เน่อ อนุโมทนาญาติโยมตี้มาเป๋นเจ้าภาพวันนี้นะ เจ้าภาพทุกท่านเน่อ กำเดียวก้อยมาเอาปอน กำเดียวก้อย กิจกรรมเฮายังบ่เสร็จนะ อย่าไปฟั่งหนีเน่อเน่อ วันนี้เถิงอย่างใดอย่างใดก็ศรัทธาญาติโยมจะไปหนีก่อนกั๋นนะ ศรัทธาญาติโยมขี้ละกั๋นน่ะ เออ ป่อยหื้อเฮาอู้คนเดียวอะ อาตมาก็วาดวางลงธรรมเต้าอี้เน่อ นิฏฐิตัง ขีญาสัง วรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา โปราบ่าวน้อย ผูกตี้ห้าก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว เฮาจะมาสุมาครัวตาน สุมาแก้วตังสาม ในช่วงตี้สอง เอาถวายปัจจัย ช่วงตี้สองเนาะ ช่วงแรกนี้มันตึมตานละ เดี๋ยวจะอนุญาตหื้อศรัทธาญาติโยม ไปเข้าห้องน้ำห้องท่า ใผหิวข้าวก็มีของกิ๋นรับรองเน่อ ไปตางโฮงครัวปู้นเน่อ หิวข้าวก็ไปได้ แล้วก็ใผตี้จะไปทำธุระส่วนตั๋ว ส่วนตั๋ว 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 น้อมเจิญเจริญปอน ก็เดี๋ยวอาตมาจะพักยกก่อน เออ มาด้านหลังเน่อ ด้านหลัง ด้านหลัง ด้านข้าง เออ ด้านหลังกุฏิใหญ่ เออ ไปเลย ด้านหลังกุฏิใหญ่ ศรัทธาญาติโยมเฮา เดี๋ยวรอกำเดียวเนาะ กำเดียว อาตมาจะเข้ามาใหม่นะ เข้ามาใหม่ ญาติโยมก็จะไปฟั่งหนีไปไหนเตื้อ ก็เดี๋ยวอาตมาปะกั๋นในรอบตี้สอง ก็จะได้ปะกั๋นในช่วงของทำกิจกรรม ก็ยังบ่เสร็จเตื้อ กิจกรรมต่างๆ มีอยู่เน่อ มีอยู่ กิจกรรม ยังบ่แล้วเตื้อ ประมาณ 4 โมงเกิ่งปู้นน่าจะแล้ว 4 โมงเกิ่งปู้นน่าจะแล้วนะ ต๋อนนี้หื้อศรัทธาญาติโยมออกไปพักผ่อนต๋ามอัธยาศัย ก็ไปยืดเส้นยืดสายก่อน ไปเซาะกิ๋นน้ำกิ๋นท่าก่อนเน่อ เซาะกิ๋นน้ำกิ๋นท่าก่อน อ้าว อาตมาพักยกกำเดียว ศรัทธาญาติโยมตี้ฟังตางวิทยุก็จะไปหมุนคลื่นหนีไปไหนเตื้อเน่อ ก็เดี๋ยวปะกั๋นช่วงตี้สอง อาตมาพักก่อน เจริญปอน หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่ถึงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นถึงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง ห อบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน วันนี้ก็รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน มาปะกั๋นในช่วงตี้สองของรายก๋าน ช่วงนี้ก็ยังอยู่ในช่วงของกิจกรรมวันพระ ยกวัดมาบ้านฟังธรรมเข้าพรรษา ก็กิจกรรมยังบ่แล้วเตื้อเน่อ วันนี้เพลงวันพระอย่าเว้นออกมาละตะกี้ ป้อครูสุรพล สมบัติเจริญ ทันสมัยใหม่เสมอ จะผ่านไปกี่ปี๋ เพลงนี้บ่ต่ำกว่า 60 ปี๋ ศรัทธาญาติโยม คือว่าป้อครูได้เสียชีวิตไปเนี่ยมันก็ 56 ปี๋ แล้วเพลงนี้มัน โด ต๋ามอป้อครูดังใหม่ๆ อะโด มันก็ 60 กว่าๆ ขึ้นไปละ ป้อครูได้อันบันทึกเอาไว้ บันทึกเป๋นแผ่นเสียงนะ สมัยก่อนแผ่นขี้ข้าง แล้วก็มาหาแผ่นเทปคาสเซ็ต แล้วก็มาหาซีดี มาหาแฮนนี่ไดรฟ์ บ่าเดี่ยวนี้ยูทูบ เอา ป้อครูก้าวไก๋เนี่ย ถ้าป้อครูมีอย่างบ่าเดี่ยว ป้อครูจะได้หันแบบ โห เนาะ เพลงของป้อครูนะ ในยูทูบก๋องเบอะก๋องเบอร์ เนาะ แต่ป้อครูนะ ได้ตานกับบันทึกในแผ่นเสียง แผ่นขี้ข้าง สมัยก่อนเปิ้นเจียวแผ่นขี้ข้างนะญาติโยม แล้วเปิ้นไปมีเครื่องอัด เอาเข้าใส่เครื่องแล้วก็บันทึก ถ้าดนตรีผิดไปชิ้นนึ่ง ก็ต้องแก้ใหม่ตึงหมดนะ สมัยก่อน นักร้องฮ้องเพี้ยนก็ต้องแก้ใหม่ตึงหมด หรือว่าดนตรีเพี้ยนไป แอคคอร์เดียนผิด หรือว่าแซกโซโฟนผิด ไอ้ทรัมเป็ตผิด ก็ต้องแก้ใหม่ตึงหมดเลย เริ่มใหม่หมดเลย เพลงแต่ละเพลงกว่าตี้จะมาหื้อญาติโยมได้ยินเนี่ย เปิ้นบันทึกขึ้นมาจ๋นแทบว่าเลือดต๋าแทบกระเด็นนะ สมัยก่อนเนาะ อ้าว ป้ออุ๊ยแม่อุ๊ยเข้ามากั๋นหรือยัง เข้ามากั๋นหมดแล้ว อ้าว ศรัทธาญาติโยม อ้าว เข้ามาเลย เข้ามาเลย มานั่งกั๋นละเนาะ โอ้ ฟังอู้กั๋นแต๊ก่ะ โอ้ยเนาะ อย่างล้ำเหลือกับอู้กั๋นนั่นนะ อุ๊ยเหย อี่ป้ออี่แม่เหย ฟังอู้กั๋นเตื้อ ก็เดี๋ยวเฮาจะสวะนะ เดี๋ยวเฮาจะสวะไมค์นี่นะ เดี๋ยวเฮาจะสวะละ เฮาจะป่อยหื้ออุ๊ยเขาอู้กั๋นจ๋นว่าสุด ใผย้างระวังเด้อ โดนไม้แส้ โดนคนสามแส้นะ อ้าว มากั๋นพร้อมแล้วเนาะ อ้าว ป้อหนาน อ้าว ป้อล่ามลินเยิงขัน จะได้สุมาครัวตาน ป้อล่ามรัฐก็ได้ ป้อล่ามลินก็ได้ ป้อล่ามรัฐยกมือ ป้อล่ามลินไป หั้น ก่อนอื่นก็ลืมประชาสัมพันธ์ข่าวมรณภาพของพระในเขตเวียงหนองล่อง จังหวัดละปูนเนาะ เอา อาตมาก็เกียมไว้จะดีนะ ลืมไปเหีย ศรัทธาญาติโยม พระมหาสุวรรณ สุวรรณโชโต หรือว่านามสกุลเดิมคือแปงอุด วัดต้าลุกบ้านสัน หรือว่าสันติวนาราม ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นได้เถิงแก่มรณภาพไปเมื่อวันพฤหัสบดีตี้ผ่านมา ทีนี้ตังศรัทธาญาติโยม ศิษย์โยมก็ได้ตั้งศพบำเพ็ญกุศลไว้ตี้วัดสันติวนาราม หรือว่าต้าลุกบ้านสัน ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นจะ ทำก๋านประชุมเพลิงศพ หรือว่าเผาศพในวันอาทิตย์ตี้ 4 วันอาทิตย์ตี้ 4 ใจ้ก่อ เดี๋ยวก่อน ก๋านปุ๊ด ผัด ศุกร์ เสาร์ อาทิตย์ วันอาทิตย์ตี้ 6 วันอาทิตย์ตี้ 6 ตุลาคม จะเป๋นวันประชุมเพลิง ฉะนั้นก็บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยมตี้เป๋นศิษยานุศิษย์ หรือว่าเป๋นเปื้อนฮ่วมงาน เปื้อนฮ่วมเฮียน เฮียนมหาตวยกั๋นเนาะ ต้านมหาสุวรรณ สุวรรณโชโต หรือว่าต้านมหาธรรม ต้านมหาธรรม แปงอุด ได้เถิงแก่มรณภาพไปเมื่อวันพฤหัสบดีตี้ผ่านมาละ แล้วเปิ้นจะทำก๋านประชุมเพลิงในวันตี้ 6 ตุลาคมเน่อ ใผตี้ฮู้จักต้านมหาสุวรรณ สุวรรณโชโต หรือว่าต้านมหาธรรม แปงอุดนี่นะ เปิ้นจะประชุมเพลิงแล้วเน่อ วันตี้ 6 นี่เนาะ เปิ้นก็อดีตเปิ้นก็เป๋นครูใหญ่โฮงเฮียนปริยัติธรรมวัดหนองล่อง แล้วก็เปิ้นก็จบจากสำนักพระเจ้าตนหลวง เปิ้นไปเฮียนตี้วัดพระเจ้าตนหลวง อำเภอบ้านโฮ่ง จังหวัดละปูน แล้วก็เปิ้นก็ได้มาเป๋นครูใหญ่ตี้โฮงเฮียนปริยัติธรรมเวียงหนองล่อง ปอดีว่าโฮงเฮียนปริยัติธรรมยุบไป เปิ้นก็เลยไปอยู่ตี้วัดตลุกบ้านสัน หรือว่าสันติวนาราม เปิ้นก็มีโรคประจ๋ำตั๋วหลายโรค ศรัทธาญาติโยม โรคหัวใจ๋ โรคต่างๆ มีโรคประจ๋ำตั๋วหลายโรค ต้านมหาสุวรรณนี่นะ แล้วก็แกก็มีอาก๋านตางประสาทตวย แกก็มีอาก๋านตางประสาทตวย แกก็จบชีวิต มรณภาพไป ฉะนั้นใผตี้ฮู้จักต้านมหาธรรมเน่อ ต้านมหาธรรม แปงอุด หรือว่าต้านพระมหาสุวรรณ สุวรรณโชโต เปิ้นก็มีเตสน์และสวดอภิธรรมกู้คืนกู้คืนเนาะ ตางเจ้าภาพวัดสันติวนาราม อันนี้ก็ต้านอาจ๋ารย์ ต้านพระอธิก๋านสุวิทย์ วัดตลุกบ้านสัน ต้านเจ้าอาวาส หรือตุ๊ลุงเกี้ยว ตุ๊ลุงเกี้ยวฝากข่าวมา เพราะว่าเป๋นลูกน้องป้องป๋าย เป๋นรองเจ้าอาวาสของเปิ้น เป๋นรองเปิ้นเนาะ ต้านมหาสุวรรณนี่เป๋นรองเปิ้น ความจริงนี่เปิ้นก็เกือบจะได้เป๋นเจ้าอาวาสเหมือนกั๋น แต่ว่าเปิ้นมีอาก๋านตางประสาท ศรัทธาญาติโยม เปิ้นมีอาก๋านตางประสาท เปิ้นก็เลยบ่เอาต๋ำแหน่งเจ้าอาวาส ก็เลยตุ๊ลุงเกี้ยวก็เลยฮับเป๋นเจ้าอาวาส และต้านมหานี่ก็เลยขอเป๋นรองเจ้าอาวาสดีกว่า ความจริงเส้นเปิ้นนั้นนะ เปิ้นได้เป๋นแผวมหา เปิ้นเกือบจะได้เป๋นเหมือนกั๋น ถ้าเปิ้นบ่มีอาก๋านตางประสาท เปิ้นจะได้เป๋นเจ้าอาวาสแถมก่อน แต่ว่าบ่าเดี่ยวนี้เปิ้นมรณภาพละ ต้านมหาสุวรรณ สุวรรณโชโต มหาธรรม แปงอุดเนาะ เอาละ ต่อไปกิจกรรมของเฮา ปูล่ำเยิงขันจะบ่ปวดแขน เมาอู้ สุมาเนาะปูล่ำ โอ้ สุมาแต๊ๆ ลืมว่าปูล่ำก๋ำขันเค่ออยู่หั้นน่ะ สุมาเนาะ เอา ป้อหนาน เอา โย สันนิสิโน วราโพธิมูเล มารัง สะเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วา อนันตัญญารโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผานแผ้ว พระแก้วเจ้าสามประก๋าน และพระแก้วเจ้าตังห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงตังพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายจักขอสุมาลาโต้ษ จงขอได้ปายโผดคุณนา บัดนี้หมายมี ศรัทธาผู้ข้าตังหลายก็ได้มาฮักษาศีลเมตตาภาวนา และฟังธรรมเตสนาก็บัวระมวลดีแล้ว จะขออำลากาดแก้วคืนเมือสู่เกหา จึงมีมัธุบุปผา ราจาดวงดอกข้าวตอกพร้อมเตียนงาม ปันเป๋นสามโกฏาค ปัทมวิภาคในเบื้องต้นหัวตี ผู้ข้าจะขอสุมายังพระมุนีไพโผด จงขอสุมาลาโต้ษ ขอได้ป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏาคอันถ้วนสอง ผู้ข้าป๋องแต่งไว้ยกยื่นให้ทูลตำ เปื้อจักมาขอสุมายังพระธรรมอันหอมหื่นอันได้ 84,000 พระธรรมขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏาคอันถ้วนสาม ผู้ข้าจักขอสุมายังพระสังฆา ผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล บางเตื้อผู้ข้าได้ผิดผวนด้วยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่นกึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ละละเมิดยามเดียวยามเมื่อนั่งยืนเตียว ได้ละละเมิดยามเดียวยามเมื่อได้นั่งยืนนอนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้รูปกำบีบนวด ยามเมื่อจะได้เจ็บปวดก๋ายา เกสาโลมาละหล่นได้ปากโป๊นเสียงดัง ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปาก หลอนว่าได้กล่าวกำหยาบจ๊าเลวไหล บางเตื้อได้จามจามอายอาย โขกโขกขากขากบ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เป๋นประมาณ ประก๋านนึ่งหลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหนือพระวิหารและศาลาข่วงแก้ว บ่ตันได้เพียวกวาดแล้วลวดลานี้ ผู้ข้ากั๋วจักบ่ดีไปไปนา ผู้ข้าก็จักขอสุมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเกหา หลอนได้ฟู่จ๋าอู้อ่วนกำเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่และเมียงหมาก ได้สูบบุหรี่และอมเมียงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนว่าได้กล่าวกำมุสาไล่เล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนมีจิตใจ๋จ่อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมินั้นก้าแก่น อันกั๋วว่ามันจะบ่ถูกแม่นกองธรรม ขออย่าหื้อได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่ขว้างมักกะตาง นิวรณ์วางโต้ษตอง ขอหื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าหื้อได้เป๋นนิวรณ์ธรรมกรรมอันจักเป๋นบาป อันจักห้ามราบขึ้นสู่จั๊นฟ้าและอมตะมหาเนรปานแก่ผู้ข้าตังหลาย จักขอสุมา พระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ตังหนุ่มเฒ่าจักขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจโตสัง อสัญจิจจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน สาธุ อ้าว เอาละ อันนี้ก็ได้สุมาโคตาน สุมาแก้วตังสาม บ่หื้อศรัทธาได้เป๋นบาปเป๋นกรรม เตื้อได้กิ๋นก่อนตานลูน บ่ได้ปันปู้นเป๋นส่วน ตี๋นมือด่วนยุบเอา ได้มัวเมาฟ้าฟั่งยุก ลุกนั่งเตียวก๋าย ยามบ่สบายคูเหยียด เตื้อได้ด่าตี๋ละอ่อน เขาจั่งมาลู่อื่นอ้อนกวนกิ๋น มีหมด ศรัทธาญาติโยม อันนี้ก็ได้สุมาโคตาน บ่หื้อได้เป๋นบาปเป๋นกรรมต่อกั๋นเนาะ ศรัทธาญาติโยม เอาต่อไปจะได้กล่าวกำถวายกัปปิยภัณฑ์ ถวายกัณฑ์เตศน์ลำดับต่อไป ตั้งนะโมพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ตีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าตังหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าตังหลาย สิ้นกาลนานเทอญ สาธุ อ้าว ก็หมดไปแถมเปาะนึ่ง หมดไปแถมโป๋มนึ่ง แก้กำโป๋ม กำโป๋มเนาะ ศรัทธาญาติโยมเหย อ้าว ทีนี้ก็จะเป๋นก๋านประเคนแล้วเน่อ ประเคนแล้ว เอาศรัทธาบ้านเฮามาก่อน ศรัทธาบ้านเฮามา ศรัทธาบ้านเฮา หนึ่ง สอง สาม เอาประเคน ประเคน หมู่ใน หมู่ตี้บ่ได้นี่ก็จับหลังกั๋น จับไหล่กั๋น จับหลังกั๋น จับหลังกั๋น เข้าแถวตอนน่ะ จับหลังกั๋น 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 เอา เอาประเคน ประเคนหมดเลย เอาประเคนแล้วบ่ต้องจับ บ่ต้องจับแถม ประเคนแล้วก็คือขาดมือแล้วจะไปจับแถม บ่ต้องจับละ มันบ่องแบงจ้างมัน มันบ่องแบงจ้างมัน บ่ถ้าไปก๋ำแถม เพราะว่าโยมประเคนแล้วบ่ดีไปจับแถม บ่ต้องไปจับแถมเน่อ เอาได้ก่อ ได้ก่อ ต๋อนตี้เอาจุกั๋นเนี่ย ถ้าเอาจุกั๋นยังบ่ได้ประเคน พระสงฆ์บ่ได้ฮับเตื้อนี้ได้นะ ก๋ำได้ แต่ว่าถ้าพระสงฆ์เปิ้นฮับแล้ว เปิ้นฮับกับมือแล้วเนี่ย บ่ควรไปจับเน่อ บ่ควรไปจับ ตานไปแล้วก็แล้ว ถือว่าขาดมือ มันเลยมาก่อ เลยก่อ บนโต๊ะนี้เต๋มหรือยัง โต๊ะนี้เต๋มหรือยัง โต๊ะนี้เต๋มหรือยัง ฟังก่อนก่ะแม่ ฟังก่อนก่ะ จะไปแผ่แล่เตื้อนะ จะไปแผ่แล่แผ่แลดเตื้อ มันเต๋มหรือยังอะ มันเต๋มก็เอา มันเต๋มก็เอาวางไปจั๊น เอาวางก็ไปจั๊น ไปจั๊นเอา จะไปเอาเกะกะนะ มันจะกิ๋นตี้ เดี๋ยวฟังเฮาก่อนก่ะ ฟังเฮาก่อน ฟังเฮาก่อน เอ๊ะ แต่เหลือกำห่อ ถ้าตุ๊เจ้าเปิ้นฮับแล้ว บ่ควรไปจับ ถ้าตุ๊เจ้าเปิ้นฮับแล้วก็คือจะไปจับ จะไปจับแถม ถ้าตุ๊เจ้าเปิ้นบ่ได้ฮับ เฮาเอาจุกั๋นนี่ได้ แต่ถ้าว่าตุ๊เจ้าเปิ้นฮับแล้วเนี่ย จะไปจับ จะไปก๋ำซ้ำแถม มันจะเป๋นจะใดจ้างมัน มันจะเป๋นจะใดจ้างมัน ถ้าตุ๊เจ้าเปิ้นฮับแล้ว ตุ๊เจ้าพระเณรเปิ้นฮับเรียบร้อยแล้ว จะไปจับแถม จะไปก๋ำแถม บางคนบ่ฮู้เรื่องฮู้ราว บางคนตานไปแล้ว เกนไปแล้ว ตุ๊เจ้าเปิ้นฮับกับมือแล้วไปจับเนี่ย ถ้าเป๋นตางภาคก๋างเปิ้นบ่ฮับเลยนะ ตางภาคก๋างเปิ้นต้องหื้อประเคนใหม่หมดเลยนะ อันนี้ญาติโยมต้องเข้าใจ๋เน่อ จะไปจับ ถ้าว่าตุ๊เจ้าเปิ้นฮับแล้วก็แล้วอะ มันจะเป๋นใยจ้างมัน อ้าว อ้าว แม่จันเรือนใส แม่เดือนเพ็ญทิมว่าง พร้อมคณะเน่อ มาเลย มาเลย เณร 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 เอาผ้าเข้าฮับ เณร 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 เอาผ้าฮับ ผ้าอุดต๋าน่ะ เณรยังบ่พกมา เอาป๋ายจีวรเข้าฮับเร็ว ภายหลังเอาผ้าอุดต๋ามาตวยน่ะ ผ้าอุดต๋าเปิ้นตึงมีอะ ผ้าฮับประเคนน่ะ เอาป๋ายชายจีวรนั้น ญาติโยมเปิ้นเป๋นแม่ญิง เปิ้นจะถวาย เปิ้นจะเคน เอาใส่ นะ เอาชายจีวรนะ ขี้ออกมา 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 เณรเขาก็ได้เนาะ ได้กี่ศีลแล้ว ป้อจะได้ออกปสาแล้ว บ่ฮู้จักจ๋ำ เอาละ ทีมงานของแม่จันเรือนใส แม่จันไหวก่อ ถ้าบ่ไหวยกมือฉายไฟมานะ อ๋อ จะเคนเข้าไปได้เนาะ เข้ามาได้เนาะ เอาเข้ามาเลย เอ้า แม่เดือนเพ็ญ มา เอาละ ประเคนแล้ว ประเคนแล้ว อย่างว่า ถ้าว่าพระสงฆ์องค์เณรเปิ้นฮับแล้ว จะไปจับแถม พระสงฆ์องค์เณรเปิ้นฮับแล้วก็แล้วละ บ่ต้องไปจับแถมเน่อ บ่ต้องไปจับแถมเน่อ อ้าว หนึ่ง สอง สาม สี่ ได้ละ 104.50 เมกะเฮิรตซ์ รายการธรรมะคลายเครียด และรายการต่างๆ ของ 104 มาเลย ประเคน ปี้พิสมัย แม่บุญ แม่พร ป่าเศร้า ยายพรร้องงัวแดง แม่พรเอราวัณ แม่อารีต้นเปา ปี้ส่องศรี ปี้ส่องศรีจันตุน แม่กรกมลเขยกลาง นมัสการครับ ผมแฟนพันธุ์แท้ครับ อ๋อ แฟนพันธุ์แท้มาล่ะ นมัสการครับ ครับ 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 แฟนพันธุ์แท้เนาะ เอามาเลย มาเลย นมัสการครับ ผมขอประเคนตวยคนนะครับ ได้เลย มาประเคนแหละ นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ย เนาะ อู้เตื้อเดียวก็แล้วอะกะหา นมัสการครับ ผมแฟนพันธุ์แท้ครับ ครับ ครับ เอาประเคน ประเคน สมนึก ลุงหนุ่ย อ้ายเอก อ้ายพงษ์ อ้ายบุญส่ง แม่สุแก้ว ศรีโพธาราม แม่สุพิษ แม่ย้อยสันทราย แม่สมพัด แม่ย้อยสันทราย แม่บัว แม่สมพัด แล้วก็ทีมงานของธรรมะคลายเครียดมาหมดเลย อึบ โยมน้ำฝนเขา โยมน้ำฝน แม่บุญ แม่บุญ กก แม่บุญ ยายพร ยายพร มาได้ไหม มาได้ไหม วันนี้จะขอประเคนกับมือเนาะ เอามาเลย อ้าว เณร เณรฮับ เณร เณรเอาผ้าฮับ เอาผ้าฮับ เอาผ้าฮับ ห้ามเอามือฮับ เณรน่ะ เอาผ้าฮับอะ แต่ด่าก็ดีด่านั่น ใจ๋ขึ้นห่อ เณรเขาบ่จ๋ำอะ เอาชายผ้านี่กะ ภายหลังเอาผ้าอุดต๋ามาตวย ผ้าตี้เปิ้นฮับประเคนน่ะ เอ้ย เมาต๋ายก็ก้มหน้าหั้นน่ะ เมาต๋ายกับโทรศัพท์นะ ก็ได้จะก๋ำฟาดเดี๋ยวก่อน เมาต๋ายกับโทรศัพท์นั่นนะ ก็เดี๋ยว ก็เดี๋ยว ก็ได้จะได้แหลวตึงหัวคน ได้แหลวตึงโทรศัพท์อะ ก็เดี๋ยวก่อน เอ้า ต่อไป 100.25 เมกะเฮิรตซ์ อำเภอฝาง วัดน้ำบ่อสาวา ฝาง แม่อาย ไชยปราการ ด่วน ค่ำละ ฝาง แม่อาย ไชยปราการ ด่วน ค่ำแล้ว เออ ว่ากั๋นหมอ แม่พันธุ์ ป่าบง แม่พลอย แม่บัวผัด กุลัน แม่ปราณี ป้อน้อย ป้อบุญศรี ญาณะ ป้อน้อยบุญปัน มโนคร แม่กนกพิช ชัยนา แม่กนกพิช ชัยนา แม่บุญปัน ห้วยงูใน มา ป่าเกณฑ์ เณรฮับ เหลือตี้มันนี่แล้ว เอาละ ตุ๊เจ้าพระเณรเปิ้นฮับละ โยมบ่ต้องจับเน่อ บ่ต้องจับเน่อ จะไปจับแถม ถ้าจับจะได้ประเคนใหม่นะ เออ จะไปจับแถม เพราะว่าเปิ้นฮับแล้วก็หื้อแล้วอะนะ เออ บ่ต้องไปฮับเน่อ บ่ต้องไปจับเน่อ ถ้าว่าตุ๊เจ้าเปิ้นฮับแล้วนะ อันนี้บอกเป๋นวิทยาทานหื้อกับญาติโยมบ่ดาย อ้าว ฝาง แม่อาย ไชยปราการ ลวดเถิงเวียงป่าเป้าเน่อ ลวดเถิงเวียงป่าเป้า มา ลวดเลย เออ นะ ได้นักๆ เลย มา เอา ประเคน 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 กุ๊บ น่ะ อันน่ะ คนอู้ตวยก็อิดตวยนะ เออ อ้าว เสร็จหมดแล้วเนาะ แม่กนกพิช โอ้ แม่กนกพิชเปิ้นแป๋งต้นมางามหอ เออ แม่กนกพิช ชัยนา เจ๊ระพีพันธ์เขา แม่มะริวัลย์เขา เออ มา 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 อ้าว หมดเลิงแล้วบ่ อันนี้ฝาง แม่อาย ไชยปราการ ลวดเถิงเวียงป่าเป้าเน่อ ห้วยตองสักเรดิโอ 98 กรุ๊ป อะยะ อาเตื้อ อัวซี่เลี้ยวอ่ะ เออ อัวซี่เลี้ยวอ่ะ มากั๋นละ โธ่ โอ้ ประเคนกั๋นนักแต๊นักว่าแต๊ เมื่อใดจะได้ปั๋นปอนเนี่ย ใจ๋เย็นๆ ก็มันบ่แล้ว เออ มันมีเป๋นคณะคณะ กลุ่มๆ เนาะ กลุ่มไหนกลุ่มนั้นน่ะ เย็นๆ เอา เอา เดี๋ยว เดี๋ยว ถ้าตุ๊เจ้าเปิ้นฮับแล้วจะไปจับ จะไปจับ ตุ๊เจ้าเปิ้นฮับแล้วจะไปจับ เออ เปิ้นฮับแล้ว เปิ้นฮับแล้ว บ่ต้องหื้อเปิ้น เออ บ่ จะไปจับ จะไปจับ เออ ปากเปิ้นจะเป๋นปอด อี่ป้อเหย เฮ้อ อิดก็อิดนี่ เดี๋ยวเนาะ อ้าว เรียบร้อยบ่ มนต์เสียงธรรม แม่แจ่ม กัลยาวัฒนา มาเลย โอ้โห ผมพากย์ไม่ทันเสียแล้ว เอ้ย อิดมากๆ เณรผ้ามีไหน เณรผ้ามีไหน ขี้ชายผ้าหั้นน่ะ เออ นั่นก่ะ เออ จะไปดื้อกะ เณรเขาฮู้เรื่องพ่อง เดี๋ยวจะโดนบ่ากอกสับคนกำคนกำนะ อุ้มฮู้ไปกำนะ เฮ้อ ฮ้ายพ่องดีพ่องเนี่ยนี่ มนต์เสียงธรรม เหมือนกั๋น เหมือนกั๋น ศรัทธาญาติโยม ตุ๊เจ้าเปิ้นฮับละ ตุ๊เจ้าเปิ้นฮับละ อย่าจับ เออ จะไปปิ๊กไปก๋ำแหม เปิ้นฮับแล้ว เดี๋ยวจะได้ประเคนใหม่ เออ กรุ๊ป กรุ๊ป ไหนแถมเดี๋ยวนี้ บ้านทุ่งเรดิโอ ศรีปานเงินเรดิโอ แม่วางเรดิโอ บ้านแป้นเรดิโอ บุญญาวาสวิหาร เอา รวดเดียวหมด เวลามันไปค่ำติ๊กๆ ละ ค่ำติ๊กๆ ละ อิดเฮ้ย เอามา เรียบร้อย เออ เรียบร้อยก่อ โอ้ วันนี้นี่นะ ศรัทธาญาติโยม วันนี้นี่ จะเฮาว่าละ เออ วันนี้ศรัทธาญาติโยมมีโจคหมด โจคหลายจั๊น ศรัทธาญาติโยม โจคหยังบ่ฮู้อะ โยมเขาตึงฮู้ อย่าหื้ออาตมาบอก บอก มันเป๋นดาบสองคม พร้อมแล้วบ่ หมดแล้วยัง อ๋อ เอาหมดนั้นก็เก็บตก แล้วตะกี้ไปไหนเนี่ย ตะกี้ไปไหน โอ้ย เจ้าเฮ้ย เหลือญาติโยมตี้มาจากกรุงเทพฯ เหรอ เออ แล้วโยมไปอยู่ตังใดอะ ทำไมไม่มาเมื่อกี้ โอ้ เจ้าเฮ้ย เออ เอามา มา มา ประเคนได้ โยมประเคนได้ ประเคนได้ ประเคนแล้ว ถ้าพระสงฆ์ท่านรับแล้วอย่าจับนะ อย่ากลับไปจับนะ เออ ถ้าพระสงฆ์องค์เณรท่านรับแล้วอย่าไปจับอีก มันจะเป็นไงช่างมัน มันจะเป็นไงช่างมัน กรุ๊บ เอ้ย เอาบ่ เอาเนาะ เฮาสงบจิตสงบใจ๋สักกำเดียว วิทยุจะดับเน่อ ศรัทธาญาติโยม วิทยุจะเงียบไปครู่นึ่ง หั้น ฟ้าก็บ่ใค่เป๋นใจ๋ไปติ๊กๆ นะ เออ บ่ฮู้ว่าฝนมืดกำมืด บ่ฮู้เน่อ เอา วิทยุจะเงียบไปนิดนึ่งเน่อ เจริญพร โมทนา โมทนา นัดกั๋นไว้เน่อ ศรัทธาญาติโยม เฮาจะสุมาท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม สุมาออกพรรษาวันตี้ 15 เน่อ วันตี้ 15 เฮาจะสุมาท่านบิ๊กบอสเฮา วันตี้ 15 เฮาจะมีก๋านสุมา เฮาจะมีก๋านสุมาท่านในก๋านออกพรรษาเนาะ เฮาจะได้พร้อมกั๋นสุมาท่านอาจ๋ารย์เหียกำ จะได้สุมาท่านอาจ๋ารย์วิสุวัฒน์เนาะ วันเฮาสุมาท่านอาจ๋ารย์ ท่านพระครูเฮาก่อน วันตี้ 15 เน่อ 15 นี้เฮาปะกั๋น เฮาก็ลวดสุมาลาโต้ษเนาะ เตื้อเฮาก็ได้ปากล้ำกำเหลือพ่องกาหยังกา เฮาจะได้สุมาเปิ้นเนาะ อ้าว ศรัทธาญาติโยมหยาดน้ำหมายตานเน่อ เอ้า ค่ำไปติ๊กๆ แล้ว อานิมนต์ตุ๊ลุงตั้งเก๊า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬาระปะรัญจะ ภิกขูนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปัสสุทานะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 โอ้ ป้ออาจ๋ารย์ เออ เอาใผมาเกณฑ์ป้ออาจ๋ารย์คนนึ่ง เอาโยมใผก็ได้ เออ มอบป้ออาจ๋ารย์ มอบป้ออาจ๋ารย์ เปิ้นบ่ได้ฮ้องประเคน มอบหื้อป้ออาจ๋ารย์ เออ เอาปอนป้ออาจ๋ารย์เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สา ป้อหนาน บ่ได้สาธุนะ สา ป้อหนาน วันนี้เอาอิตัง ยังกิญจิ วันตาแบบเจียงใหม่เนาะ เอาละปูนมาหลายรอบละ หลายรอบละ วันนี้เอาอิตัง ยังกิญจิ แล้วก็วันตาหลวงแบบฉบับเจียงใหม่เนาะ เอาพร้อมกั๋นเน่อ อิตัง ตานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวะ อัสมิง ขาเณ อธิกาตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว วันตามิ พุทธัง สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ ขาโร ปัจจาจาริโย สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ อารัมเม ภัททะสีมะยัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัทธานาคะโลเก เตวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันสาธาตุโย เจติยัง คันธะกุฏิง จตุรสีติสหัสเส ธัมมะกันเต สัพเพ สัมภาระ เจติยัง อะหัง วันตามิ สัพพะโส หันหน้ามาตางครูบาอาจ๋ารย์เน่อ หันหน้ามาตางครูบาอาจ๋ารย์ วันตาน้อยเน่อ สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะ เม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอาละ ต่อไปนี้เฮาลาพระเน่อ ลาพระ หันทะทานิ มะยัง ภันเต กัจฉามะ พาหุกิจจามะยัง พาหุการณียา ยัสสะทานิ ตุมเห กะรัง มัญญะทะ ขอศรัทธาตังหลายจงสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 อ้าว ศรัทธาญาติโยมปิ๊กบ้านสวัสดิภาพปลอดภัย ใผจะนอนวัดก็นอน ใผจะนอนวัดก็นอน คนตี้บ่นอนวัดก็ปิ๊กโดยสวัสดิภาพปลอดภัยเน่อ รถมาถ้าฮับเอาเงียบๆ พ่องก็ขี่รถไฟฟ้ามา พ่องก็ขี่รถไฟฟ้ามา พ่องก็ถ้ารถเครื่อง พ่องก็ถ้ารถยนต์ อ้าว สังฆทานพัก สำหรับสังฆทาน โชเฟอร์สารถี โชเฟอร์ โชเฟอร์ สังฆทานของพระคุณเจ้า วัดใผวัดมัน ติ้วออกไป ติ้วออกไป ติ้วออกไปใส่รถ แล้วสตาร์ทรถท่าไว้เลย ถึงท่าไว้เลย สตาร์ทรถท่าไว้ นั่น อ้าว พระคุณเจ้า ละ สังหนีบแข้งเฮา อะละ ห้อยอ่องใหญ่น่ะ เดี๋ยวเนี่ย แข้งปอเป๋นเน็ตเนี่ย เดี๋ยวเนี่ย โอ้ ขอสังฆทานมาหนีบขาเฮาไว้ เดี๋ยวเนี่ย ออกก็บ่ได้แล้ว เอา ทยอยเอาออกกำมา ทยอยระบายเอาออกกำละ โอ้ นั่งก็บ่ได้ ยืนก็บ่ได้ เขาเอาสังเขาหนีบ เขาเอาเนี่ย เฮาถือว่าไปประเคนไปจาน ไปจาน เอาเขาบ่ฟังเฮาอะ เอามาเกนละเกะละกะ เดี๋ยวเนี่ย เขาเต็มหน้าแข้งเฮา เดี๋ยวเนี่ย เอาไป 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 ทยอยเอาตี้ก้อยเฮานี่ก่อน ทยอยเอาตี้แวดหน้าแข้งเฮานี่ก่อน แล้วก็เดี๋ยวก็เอาอันอื่น เอาออกไป เอาออกไปของใผของมัน ออกไปของใผของมัน แต่ อ้าว กิจกรรมเสร็จเรียบร้อย โรงเรียนไทย อีแต่ ก็เดี๋ยวปิ๊กไปนะ อาตมาจะไปฉันยาแถมกำ ศรัทธาญาติโยม ยาก็มีฮะ แต่บ่ได้เอามา ยาพาราเซตามอล บ่ได้เอามาหอ แต่กี้ก็ว่าเปียใส่ย่ามมาแล้วนะ เปียว่าบ่ได้เอามา เอาแหมละ มาความขี้ลืมเนี่ย ยุ่ง ยุ่งว่ะ ความขี้ลืมนี่นะ มันตึงอันดับหนึ่งแต๊ๆ ละ ก็จะออกพรรษา ศรัทธาญาติโยม จะออกพรรษา ปี๋นี้จะออกพรรษาวันตี้ 17 กั๋นเนาะ 17 เป๋นวันปวารณาออกพรรษา 18 ตักบาตรเทโวโรหณะ วันตี้ 22 เฮาจะมีกิจกรรมฟังธรรม แล้วก็ลวดกิจกรรมตานผ้าวสาเน่อ วันตี้ 22 เนาะ 22 เป๋นวันอังคาร แต่อาตมายังบ่ฮู้ว่าจะได้มา 21 หรือ 22 นะ เพราะว่า 22 นี่ก็ตังพระคุณเจ้า เจ้าอาวาสเปิ้นจะปาศรัทธาไปทัศนะตี้จังหวัดเพชรบูรณ์ ถ้าอาตมาบ่ได้มา 22 ก็อย่ามา 21 เน่อ จะมาทำกิจกรรมตานผ้าเนาะ เพราะว่าได้ยินข่าวว่าเปิ้นจะไปทัศนะ เปิ้นจะปาศรัทธาญาติโยมไปพักผ่อนหย่อนใจ๋ ปาไปชมวัดชมวาตี้จังหวัดเพชรบูรณ์ ก็ดูก่อนนะ ถ้าว่าบ่ได้มา 22 ก็มา 21 ขอหลวงลุงเหีย สลับกั๋นแถม เพราะว่าในก๋านงานอย่างว่านะ ศรัทธาญาติโยม ก๋านงานอาตมาก็เหนื่อยตั๋วปอสมควรเหมือนกั๋นนะ ภาคหลังนี่นะเนาะ เอา ศรัทธาญาติโยมตี้ได้ฟังกั๋นแล้วอย่างใดเนาะ ฤดูก๋านทอดกฐินก็จะมาแล้ว วันแฮม 1 ค่ำก็จะเริ่มละ วัดไหนจะได้ฮับกฐินพ่อง วัดไหนเปิ้นจะทอดกฐิน ก็ศรัทธาญาติโยมก็เกียมเน่อ เฮาจะได้ทำบุญครั้งใหญ่ ใผได้อานิสงส์กฐิน ใผได้อานิสงส์กฐิน ใผตี้บ่ได้ตานก็เร่งรีบขงขวายหากฐิน เปื้อเอาอานิสงส์มันเนาะ ตุ๊ลุงอ้ายลอ ตุ๊ลุงอ้ายจะสึกเมื่อใด เจริญปอนเน่อ โอ้ อันก็หลวงพ่ออ้ายเน่อ อันก็ป้อเน่อ ยอหื้อมันทอดกฐินแล้ว เดือนยี่เป็งแล้ว เตศน์มหาชาติแล้วก็เน่อ ตุ๊ลุงอ้ายโวอะ โอ้ เนี่ย โวก็จ๋ำใจ๋มึงเจ้าบ่เฮ้ย ครับ สวัสดีครับ ตุ๊ลุงอ้ายโวครับ ปอกะเตื้อเดียวก็ปอ จะไปยืม ปอแล้ว ลุงอ้ายมีไหนครับ โอ้ ก้อนโตอะ มันจะมา เดี๋ยวว่า จุ๊ป้อ เดี๋ยวสัก 5 โมงนี่ผมจะมาฮับเน่อ อีหยัง โอ้ แต่เจ๊ามันเอารถตุ๊ป้อมาส่ง ตุ๊ป้ออ้ายโว มันใจ๊รถอะหยังมาส่ง ครับ มาเอาเครื่องมา เพราะมันจะฟั่งไปอะหยังก็ดิจิทัล ดิจิทัลอย่างเนี้ย มันกั๋วบ่ได้เนี่ยกะ เงินหมื่นมันเนี่ย ว่า อย่างตุ๊ลุงอ้ายบ่ได้ไปเปิ้นกะ โอ้ จะไปถามเน่อ อันนี้นะ ออกอากาศ ปอยอะ ถ้าจะถาม ถามหลังไมค์เอา จะไปถาม อันนี้ก็ พ่องก็ถามว่า โอ้ หลวงพ่อจะสึกไหม เอ๊ะ มันก็ยังมีภาระต่างๆ อยู่เน่อ ก็ยังจะได้สึกขายาเพศอยู่ ยอหื้อมันได้อานิสงส์กฐินก่อนเน่อ จะเอาอานิสงส์กฐินก่อน มันถึงจะบัวละมวล นะ จะสึกอยู่ เอ้า บ่ควรละเน่อ ตุ๊ลุง บ่ควรละนะ ตุ๊ลุงอ้ายอะ เนี่ยยายมัน เฮ้อ บุญก็ใค่ได้ ไส้ก็ใค่เจ๋ม อันใดก็ยังว่าเนี่ย เนาะ ตุ๊ลุงก็จะอยู่ไปเนี่ยนะ อยู่ไป ถ้าม่วนก็จะอยู่ไป ถ้าบ่ม่วนก็จะสึก ขายยาเพศไป โอ้ อย่างเฮานี่เฮาบ่สึกแล้ว ต๋ายของผ้าเหลืองนี่เขายังมาเผาอยู่ ต๋ายของผ้าเหลืองเขายังมาเผาอยู่เด้อ เป๋นตุ๊ป้อนี่นะ ต๋ายก็ยัง เขาก็ยังเผาอยู่ ถ้าเป๋นจาวบ้านนี่ เขาบ่ใค่มาเผาว่าคนเฒ่านะ ว่าย่ำไปอยู่แจ้ โอ้ย ความจริงก็คือความจริงวันยังค่ำอะตุ๊ป้อ ความจริงอย่างใดมันก็ต้องเป๋นอย่างอั้น อย่า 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 เนี่ย เอาอย่างเน่อ ตุ๊ป้อจะไปนั่งก่อน มันนั่งหน้ากล้องเอิ้นนี่มันหายใจ๋บ่ใค่สะดวกเฮ้ย บางคนก็ถามว่า ละครคณะลุงอ้ายจะกลับมาแหมก่อ เปิ้นถามนะ ตุ๊ป้ออ้าย เฮ้ย เปิ้นถามว่า ละครคณะลุงอ้ายจะกลับมาอยู่ก่อ กลับมา รอหื้อสึกก่อน สึกมาเมื่อใด ละครก็ปิ๊กมาเหมือนเก่า เนาะ ลุงอ้าย เฮ้ย ลุงอ้ายเล่นละครหื้อผม ตุ๊อ้ายเล่นละครหื้อผมสักเรื่องนะ มันบ่ได้ เป๋นตุ๊เป๋นเจ้า เดี๋ยวเปิ้นจะนินทาหัว ต้านบิ๊กบอสจะด่าหัว ถ้าสึกมาเล่นละครหื้อผมสักเรื่อง ได้ สึกแล้วเป๋นจาวบ้านแล้วสบายมาก สบายบือสะดือกวง อ๋อ ผมหื้อเล่นละครอะหยัง อ๋อ ตุ๊อ้าย โอ้ ก็กูจะไปฮู้มึงว่าเนาะ มึงจะ ถามปี้ลุงอ้าย มันบ่ได้เล่นหื้อผมสักเตื้อ นั่นน่ะ เรื่องหยัง เพลงอะหยังนะ บ่ได้เล่นสักเตื้อ โอ้ ก็มาเนี่ยกะ มันมาเจิกกะกิจกรรมกิจแกมมาเนี่ยกะ เพลงอะหยัง อ๋อ ฮะ เพลงอะหยัง อ๋อ อ๋อ กูก็บ่ฮู้มาเนี่ย ถามมาคนเดียว ก็กู ก็มึงมาถามตุ๊ลุง จะไปฮู้ว่าเนาะ เพลงอะไร เดี๋ยวหื้อมันหมดสัญญา หมดวาสาก่อนกะ ตุ๊ป้อสึกมาเยี่ยวกะ เพลงอะหยัง อ๋อ ในรักครับ ต๋ายหื้อลุงอ้ายหื้อต๋ามครับ ว่าใค่ฟังเกี้ยวขุดปู ของเกี้ยวลอดฟ้า โอ้ ได้ปะ ก็รอหื้อมันกิจกรรมภาษานี่มาเยี่ยวก่อนไง แล้วก็จะได้มอบหื้อลูกน้องป้องป๋ายมาเล่น ถ้าว่าตุ๊ลุงบ่ได้สึกเตื้อไง ถ้าตุ๊ลุงสึกมาก็ว่ากั๋น ถ้าตุ๊ลุงบ่ได้สึกเตื้อก็จะมอบหื้อลูกน้องป้องป๋ายก่ะ ขอลูกน้องป้องป๋าย ไปเถอะ ไปเจอลูกบ่าว ลูกบ่าวของตุ๊ลุงก็จะมาอยู่ ก้อนโตน่ะ โอ้ เยียะๆ มันก็จะมาอยู่ เออ โอ้ ห้ามเอารถ ห้ามเอารถมาฮับอันนี้เน่อ ห้ามเอารถเครื่องมาฮับป้อมึงเน่อ ป้อมึงกั๋วฝนตก โอ้ มันได้ฟังวิทยุกั๋นบ่าเดี่ยวนะ เออ มาฟังตางโทรศัพท์มันก่ะ มันผ่อตางโทรศัพท์มันก่ะ เออ อย่าเอารถเครื่องมาฮับป้อมึงเน่อ เออ จะหมดเวลาแล้วครับ จะหมดเวลาแล้วเนาะ เออ อ่ะ วันนี้ผมหื้อเกียรติตุ๊ลุงอ้าย หื้อเกียรติตุ๊ลุงอ้าย ปั๋นปอนหื้อศรัทธาญาติโยม เออ ตุ๊ลุงก็บ่มีหยังนักเน่อ ศรัทธาญาติโยมเหย เป๊กใหม่แจ้ ขอญาติโยมมีความสุขความเจริญ อยู่ดีมีสุข อายุหื้อมั่นยืนยาว เหมือนกั๋นจุผู้จุคนเน่อ ขออนุโมทนาทุกสถานี ตี้ได้เอื้อเฟื้อหื้อรายก๋านนี้คงอยู่กับศรัทธาญาติโยมไป ตุ๊ลุงอ้ายขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมตังหลาย อายุ วัณโณ อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ เหมือนกั๋นจุผู้จุคนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ปฏิสหัมปติกา อัญชลี อันทิวรัง อายาจาทา สันติทา ชาตะปราคา ชาติกา เทเสตุ ธนกัมปิมัง ปะชัง พระอาทิตย์อัสดงตรงเหลี่ยมเขา ความมืดเจ้าเข้ามาทันกลางวันหนี ทุกชีวิตต้องหยุดลงตรงราตรี ลืมหน้าที่ต้องผ่อนพักเข้าหลับนอน แต่พระสงฆ์องค์หนึ่งนั้นยังไม่หลับ เหมือนอาภัพต้องตื่นตาลามุ้งหมอน ต้องเตรียมตัวออกจากสมห่มจีวร เป็นนักเทศน์พเนจรตอนค่ำคืน อะไร เขาถาม อารามอยู่ใช่ดีที่ป่าช้า โยมศรัทธาน้อยเต็มที่ไม่อาจฝืน ต้องออกเทศน์โปรดศรัทธาทุกค่ำคืน ไม่อาจฝืนไกลสุดกู่ก็สู้ทน เพราะสู้ไปเพราะหัวใจใฝ่ธรรมะ อดหรืออิ่มไม่ลดละบุญกุศล แม้นศรัทธาทั้งหลายพี่น้องในจังหวัดพะเยายังมุ่งมั่นต้องการตน นักเทศน์จรพเนจรคนลือนาม นักเทศน์นั้นใครก็รู้จื้อตุ๊ศักดิ์เน่อ ศรัทธาตังหลาย ตุ๊ศักดิ์นี่เน่อ ได้เป๋นพระครูเหมือนเปิ้นเนาะ นะพี่น้องนะ ตั้งอกตั้งใจ๋กำ วันนี้โชคดีหนาพระมาโปรด จงเลิกโกรธ เลิกหงุดหงิด เลิกอิจฉา เลิกมักง่าย มลายสิ้น เลิกนินทา เลิกพูดจาลวนลามไม่ควรฟัง เลิกซุ่มซ่ามหยามเหยียด เลิกเกียจคร้าน เลิกเป็นพาลอวดโตคุยโอหัง เลิกฟุ่มเฟือย เลิกเย่อหยิ่ง